台語字真趣味，鄉親啊，今仔日來講臀部，台語有講尻川，有講尻川屁，有講尻川斗。孫仔無乖，予阿嬤拍尻川。離人的尻川後講人的歹話，毋是啥物光明的行為。囡仔囝佇咧台頂表演搖尻川仔花，老大人佇咧台跤看甲笑嘻嘻。攏已經日頭曝尻川囉，毋通閣睏啊！啊你好大膽，竟然敢摸王爺尻川，這聲得失著土地公飼無雞囉。了尾仔囝定定惹事端，攏是爸母咧替伊拭尻川。這件風波已經鬧真大，已經是曬錢到尻川頭囉，愛趕緊想辦法解決。大家十喙九尻川，全意見了了，真歹有共識。你哦，無彼落尻川，閣欲食彼落瀉藥，真正是家己派黃金，閣欲替人看風水。今仔日的台語字尻川實在真趣味。